सिटी केबल प्रेक्षक स्वागत न्यायवेदिक कार्यक्रम द्वारा न्यायस्थान संबंधी चट्टाल संबंधी अनेक विषय प्रमुख न्यायवाद मैं परज्ञा पंदे कार्यक्रम न्यायवेदिक कार्यक्रम में अनेक अंशाल मन यानी धर्मा ये विधा न्यायस्थान पंदने विषया मैं तेजु प्रती नित्यावसर वस्तु मार्ग अब संबंधी प्रांसरी नोटिस्ट चक्टा मन आस्तु कुदव पेड़ा अनेक रखा अच्छुकू उ क्रम अक जाग्रतवाली अच्छेटू जाग्रतवाली संबंधित विषय प्रमुख न्यायवादि अच्युत श्रीनिवासराव गारितो मुखामुखी कार्यक्रम न्यायवेद द्वारा चुदा वो मन स्टूडियो नमस्कार श्रीनिवासराव न्यायवेद द्वारा मैं प्रेक्षक की मंत्री परज्ञा अंदर साधारण यह वार मन डिस्कस अंश प्रती पौर की प्रती अवसर विषय नित्य जीवन में अच्छा भागमें मन की अच्छु पूर्वकाल एदो वस्तु कुदे डबुल सांप्रदाय उड़े अट्चे रान मन नित्य जीवन में भागम वाल प्रेमसरी नोट राय राशिकने सदर्भ इट क्रम प्रेमसरी नोटल यानी चाल विवादास्पद डबूल तस्कोचि माने यह प्रांसरी नोट द्वारा एला अप्रोच असल डबूल वाले विधम कागताे वाली पकड़बंदी उठाई विषय में मैं प्रेक्षक की दाखिल संबंधी परज्ञा अंदर को तपकड़ा सर इन मेरे पुरातन कल प्रकार चूसते प्रती ओक व्यक्ति की कूड़ा डबू अवसर होने अंत मन की व्यवसायधारित चिन्ह व्यापार चुस्कने व्यक्ति आ ऊर्जो अच्छे अंत मन मारवाड़ी वाले तनखा पेकने अंत बंगार लेते वस्तु लेते आस्ति तनखा पेटी डबुल संस्कृति वाले पटल रीपेमेंट वैंने वाटली वद अला संस्कृति उड़े तरह तरह विषयानी वे प्रती व्यक्ति की अने अवसर एंकंटे वे संपादन तो अभी चुस्काले कष्ट पे जीवता तन कष्ट उठाड़े जीवता कष्ट आ वच्चे इवाले जरगे कोई वस्तु करगे का चल चाल जरगे कंपलसरी प्रतीदा की पेलि विषय में देनकना सर बैठक की अपग्ला पैस्थित आ पथि प्रकार आस्तु इटी का इश्यूरस मन के इंडिया विषयानी नेगोशियबल इंस्ट्रूमेंट ऐक्ट ऐक्ट अटे परपति द्रव्यम अंत ऐक्चुअल अभी डबू का डबू पोलने डबू वाटे अप विषय में मैं माटडकने अप विषय में उपयोग रूम प्रधानमंत्री अंश प्रामिसरी नोट चेक अभी डबू अला उड़े कसला प्रामिसरी नोट मे उड़े का मारत प्रकार बैंकिंग सेक्टर पेरगो चेक बुक अने बैंक अकौंटस वी चेक बुक् इश्यू चयन आ क्रम चक्स अने इक मन आलोचन चूस प्रामिसरी नोट अने ने अब तिगे नीचे चलानी राशिचे हामी पत्र एवर अच्छारो वाले चाल मंद चक्त का चक्धन चूड़ी अंटे मन संबंधी डबुन इतर व्यक्त असम ले बैंक ना अकौंट डबूलो अनेचे साधन मतमे चक् अटे चक् की अब की संबंध ले चाल मंद इपड़क कंफ्यूज इकड़क वालिडिटी पीरियड ऐक्चुअल चूसक प्रामिसरी नोट डेटे सतकम बैठी मन रास प्रामिसरी नोट टाइम पीरियड थ्री इयर्स कंपलसरी अत रीपेमेंट लेकिन एवर अच्छारो अत आ प्रामिसरी नोट बेस कोर्ट के कोर्ट द्वारा अपने पड़े कुछ टाइम कावाल अत थ्री इयर्स लव टू अंड हाफ इयर अंत दिन बांड एला पच्चे मल्ल री मल्ल कामसरी नोट रहा एंत चल अदिता ले रूपये वो 1000 रूपये संबंधी फलाना रोज इंत जम चुनाव अनेक मेड़ता इप्ड मल्ल आ प्रामिसरी नोट पीरियड थ्री इयर्स मल्ली जम नीचे मल्ल थ्री इयर्स अभी प्रोसीजर ले जम को वे
త్రీ ఇయర్స్ కంప్లీట్ అయిపోతుంది. అప్పుడు ఇతను ఏం చేస్తాడంటే తన యొక్క మామూలుగా డబ్బు తిరిగి పొందడం కోసం కోర్టుకు వెళ్ళేటువంటి పరిస్థితి. ఇది జనరల్గా అంటే ప్రామిసరీ నోట్ అంటే మనకి డబ్బు మనం ఎవరికైతే అప్పించాం అప్పు రాబట్టడానికి మనకు ఉన్నటువంటి ఒక సాధనం. చెక్ విషయానికి వచ్చేప్పటికి అది కాదండి. చెక్ ఏంటంటే వన్స్ ఒక డేట్ అనేటువంటి దాని మీద వేసి ఒక అమౌంట్ వేసి ఇష్యూ చేస్తే దాని యొక్క పీరియడ్ ఓన్లీ 3 మంత్స్. ఒకప్పుడు ఏంటంటే 6 మంత్స్ ఉండేది. దాన్ని రీసెంట్ ఏంటంటే ఆర్బీఐ అమెండ్మెంట్లు ఏం చేసుకొచ్చారంటే 3 మంత్స్ అంటే 90 డేస్ పీరియడ్ ఓన్లీ. చెక్ వ్యాలిడిటీ 3 నెలలు. 3 నెలలు. ఈ 3 నెలల లోపల బ్యాంక్లో వేస్తేనే అది చెల్లుతుంది. 3 నెలల తర్వాత ఏంటంటే ఆ చెక్ అనేటువంటిది చల్లకుండా పోయేటువంటి పరిస్థితి ఉంది. అంటే జస్ట్ చెక్ను దేనికి ఉపయోగిస్తున్నామంటే ఒక ఇన్స్టెంట్ పేమెంట్ కోసం అంతే తప్ప అది అప్పు తీర్చేటువంటి సాధనం అయితే కాదు. కానీ ఈరోజు చూస్తున్నాం సార్ కంపల్సరీగా ఏంటంటే ప్రతిదీ అప్పే. ఈ ఫైనాన్స్ కంపెనీస్ వచ్చినాయి. మనం మోటార్ సైకిల్ కొనుక్కోవాలన్నా కార్ కొనుక్కోవాలన్నా లేకపోతే ఈవెన్ ఇంట్లో టీవీ ఫ్రిడ్జ్ ఇవి కూడా ఏంటంటే ఈ మధ్య చూస్తున్నాం మనం ఈ బజాజ్ ఫైనాన్స్ ఆ ఫైనాన్స్ ఈ టాటా ఫైనాన్స్ అశోక్ లేలాండ్ ఫైనాన్స్ ఇవన్నీ వచ్చేసినాయి. వీళ్ళు అవి ఈ రోజున అవసరం అయిపోయింది. ఎందుకంటే ఒక వ్యక్తి ఒక కారు మొత్తం డబ్బులంతా సంపాదించి ఒక 10 లక్షలు పోగేసి కొనాలంటే జరగదు. ఈ లోపల ఇతను వయసు అయిపోవచ్చు. అందుకని ఏం చేస్తున్నాడు ఒక ఇనీషియల్ పేమెంట్ ఒక 1 లాక్ 2 లాక్ తన దగ్గర ఉంటే అది తన ఇనిషియల్ పేమెంట్గా పెట్టి మిగతా అమౌంట్ ఏంటంటే ఫైనాన్స్ చేయించుకుని ఎవ్రీ మంత్ అంటే తనకు వచ్చేటువంటి ఆదాయ స్థితి ఒకసారి చూసుకుని మనం మంత్లీ ఎంత పేమెంట్ చేసుకుంటే మనకు అలాగేంటంటే ఆటోమేటిక్గా కరెక్ట్ పేమెంట్ చేసుకోగలిగితే అతనికి ఏం జరుగుతుందంటే ఇటు అప్పు తీరిపోతుంది. అంటే ఇప్పుడు కరెక్ట్గా మనం డిఫరెన్స్ చెప్పాలి అంటే ప్రామిసరీ నోట్కి చెక్కి ఏమిటి తేడా? ప్రామిసరీ నోట్తో పాటు చెక్ తీసుకుంటే అదనంగా. అది కూడా చెప్తాను. ప్రామిసరీ నోట్ చెప్పాను మిగతా అప్పుని తిరిగి మనం ఒక హామీ రాబట్టు హామీ పత్రం చెక్ అనేటువంటిది ఆ అంటే మీకు ఎందుకంటే ఇక్కడ మీకు జనరల్గా చెప్తానండి ఇక్కడ మనకి కేసెస్ ప్రకారం ఏంటంటారు సివిల్ అండ్ క్రిమినల్ అనేటువంటి కేసెస్ ఉన్నాయి. ఈ 2వ తానికి నెగోషియబుల్ ఇన్స్ట్రుమెంట్ యాక్ట్లోకి వచ్చిన ప్రామిసరీ నోట్ అనేటువంటి సివిల్ కేసు. చెక్ అనేటువంటి ఏంటంటే క్రిమినల్ కేసు అవుతుంది. మీకు ఇక్కడ చెప్తాను మీకు అంటే జనరల్గా మనం వాడేటువంటి ఒక పదం చెక్ బౌన్స్. బౌన్స్ అంటే అర్థం బాల్ బౌన్స్ అంటే ఎగిరిపడడం. చెక్ మన నుంచి బ్యాంక్కి వెళ్ళి డబ్బులు లేక మళ్ళీ తిరిగి మనకే వచ్చింది రివర్స్లో. దాన్ని బౌన్స్ అంటారు. అంటే యాక్చువల్ వర్డ్ ఏంటంటే బౌన్స్ కూడా ఉపయోగించారు. డిజైనర్ ఆఫ్ ద చెక్ అంటారంట. హానర్ డిజైనర్ మనం ఒక వ్యక్తి మనకు ఏంటంటే ఓ 10,000 రూపాయలకి చెక్ రాసిచ్చాడు. మనం వెళ్ళి డైరెక్ట్ మన అకౌంట్లో వేసుకోవచ్చు లేకపోతే త్రూ ఆ బ్యాంక్కి వెళ్ళి పేమెంట్ డైరెక్ట్గా తీసుకునేటప్పుడు వెళ్ళాం వాళ్ళకి ఇచ్చాం. వాళ్ళు ఏం చేస్తారంటే చెక్ చేస్తారు అకౌంట్. చెక్ చేసినప్పుడు ఆటోమేటిక్గా అందులో ఫండ్స్ లేవు. 10,000 లేనప్పుడు అతను ఏం చెప్తాడంటే సార్ ఇందులో అమౌంట్ లేదు మరి చెక్ని మీరు పట్టుకెళ్ళిపోతారా లేకపోతే ఏంటంటే దాన్ని అదే మమ్మల్ని డిజైనర్ చేయమంటారు అంటారు. అంటే అదండి ఒక్కొక్కసారి బై మిస్టేక్ చేయాలి. మనం ఇచ్చేయచ్చు మనకి ఏదో అమౌంట్ పడుతుంది అనుకుంటాం ఆ టైంకి పడలేదు ఈ లోపల ఇతను పట్టుకెళ్ళిపోయి చెక్ చేసాడు. అప్పుడు అతను వెంటనే మనకు ఫోన్ చేస్తే బాబు ఆగు ఒక 2 డేస్ ఆగు వెంటనే చెక్ వెనక్కి తీసుకొని చెప్పచ్చు. అంటే అన్నీ 100% జరుగుతాయని కదా. అటువంటి సార్ లేదు మొండి బాకి ఇవ్వట్ల ఏదో గట్టిగా పోరాడుతూ చెక్ ఇచ్చాడు అక్కడ డబ్బులు. వెంటనే మనం ఏంటంటే డిసైడ్ అయ్యి సరే సార్ దాని ఏంటంటే మీరు బౌన్స్ చేసి నాకు రీజన్ అంటే వాళ్ళకు లెటర్ ఇస్తారు. మొత్తం సుమారుగా 12 రీజన్లు ఎన్నో ఉంటాయి. అందులో ఏంటంటే ఎక్కువగా జరిగేది ఏంటంటే ఇన్సఫిషియెంట్స్ ఆఫ్ ఫండ్స్ లేవు అనేటువంటిది ఒక లెటర్ మనకి ఇస్తారు. అంటే ఫండ్స్ లేకుండా చెక్ ఇవ్వడం ఒక నేరం. అది అసలు ఆ రీజన్స్ 12 రీజన్లు ఏది చేసినా సరే ఏంటంటే నేరం. ఒకప్పుడు ఇది ఏం జరిగేది అంటే ఒక నేను చెప్పేది ఒక 15 ఇయర్స్ బ్యాక్ అలాంటి విషయం జరిగితే డైరెక్ట్ పోలీస్ స్టేషన్కి వెళ్ళి పోలీస్ స్టేషన్లో కంప్లైంట్ చేశాను. ఇతను నన్ను చీట్ చేశాడు డబ్బులు లేకుండా నాకు చెక్ ఇచ్చాడు. అప్పుడు పోలీసులు ఏం చేశారంటే 420 కేసు కట్టావు. 420 కేసు కట్టి అతను ఇంకేంటంటే అక్కడ నుంచి అప్రోచ్ అయ్యేది మళ్ళీ జైలుకి వెళ్ళడం బెయిల్ మీద రావడం కేసు నడవడం అనేటువంటి జరిగేది. ఈ ఎక్కువైపోయింది. ఈ కేసెస్ ఎక్కువైనప్పటికి ఏంటంటే పోలీస్ డిపార్ట్మెంట్ కూడా మా కేసెస్ఏ మేము చేసుకోలేకపోతున్నాం. ఎందుకంటే వాళ్ళకు ఉన్న కేసెస్ తెలుసు కదా మీకు వాళ్ళ ఆన్ ఆర్డర్ ప్రాబ్లమే ఉన్నప్పుడు. ఇది ప్రైవేట్ కేసు వస్తుంది. ఈ ప్రైవేట్ కేసెస్ ఇబ్బంది అవుతుంది అనేటువంటి వాళ్ళు రిక్వజేషన్ ప్రకారం ఏంటంటే మనకి ఏ విధంగా మార్చారంటే ప్రైవేట్గానే డైరెక్ట్ కోర్టులో వేసుకోవాలి. చెక్ నిజంగా బౌన్స్ అయితే ముందు అతనికి నోటీస్ ఇష్యూ చేసి ఆ నోటీస్కి రెస్పాండ్ అవ్వకపోతే కోర్టు ద్వారా వేసుకోవాలనేటువంటిది వచ్చింది. కాబట్టి ఇప్పుడు ఎక్కువ కేసెస్ ఏంటంటే చెక్ బౌన్స్ కేసెస్. అయింది మీరు అన్నారు కదా చెక్ ఎందుకు తీసుకుంటున్నారంటే క్రిమినల్ కేసు అయితే ఇందులో శిక్ష పడేటువంటి అవకాశం చాలా ఎక్కువ ఉంది. శిక్ష పడే అవకాశం బాగా ఎక్కువ. 90% ఏంటంటే శిక్ష పడుతుంది కంపల్సరీ. ఎందుకంటే చెక్ మందే బ్యాంక్కి వెళ్ళి మొత్తం చూస్తే చెక్ మందే మన అకౌంట్కి వచ్చింది. వచ్చినప్పుడు డబ్బులు లేవని అది ధృవీకరించిన వ్యక్తి బ్యాంక్ మేనేజర్ ఒక గవర్నమెంట్ అఫీషియల్ అతను. అతని సాక్ష్యం అవసరమైతే అతని సాక్ష్యం కూడా ఉంటుంది. ఇవన్నీ నిరూపణ కరెక్ట్గా ఉంది కాబట్టి ఏంటంటే శిక్ష నుంచి తప్పించుకోవడానికి అవకాశం లేదు. కాబట్టి అతను వచ్చి సెటిల్ చేసుకుంటాడు ఇష్యూని సెటిల్ చేసుకుంటాడు
అనేటువంటి అంటే ఒక రకంగా బెదిరింపుకు ఏమైపోయబడుతుందంటే ఈరోజున అప్పు విషయంలో బెదిరింపు చెక్ అంతే తప్ప చెక్ ద్వారా తిరిగి చెల్లించాలి అనేటువంటిది లేదు అయితే ఈ చెక్కులు ఇవ్వడంలో అందులో కూడా కొంచెం లోటుపాట్లు ఉంటాయి ఆ చెక్ ఇచ్చినప్పుడు సరైనటువంటి సంతకం పెట్టకపోవడం ఒకటి లేదు ఆ చెక్ ఇచ్చిన తర్వాత ఆ అకౌంట్ క్యాన్సిల్ చేసేయడం ఒకటి అసలు అది నాకు అకౌంటే లేదు అన్నదానికి इनसफिशिएंट फंड्स पन्न रीजन रीजन मामूल चेक तेलारे अकाउंट क्लोज अब चेक कलेक्शन के बैंक अकाउंट क्लोज इंको रीजन सैन मन अकाउंट बैंक सैन वाली मन इस्तम ఆ సైన్ మ్యాచ్ అయితేనే వాళ్ళు ఏదైనా సరే హానర్ చేస్తారు మనం కావాలని ఏం చేసాం అంటే దురుద్దేశం తోటి చెక్ మనదే చెక్ మనదే సంతకం వేరే పెట్టాం పెట్టాం పెట్టినప్పుడు ఆటోమేటిక్ అయినా సరే ఏంటంటే అది చెక్ బౌన్స్ అక్కడ మళ్ళీ సిగ్నేచర్ డిఫరెంట్ అనిస్తది సిగ్నేచర్ మ్యాచ్ అవ్వాలి అది కూడా తప్పు మేము కూడా చూస్తూ ఉంటాం చెక్ భారీది భర్త సంతకం పెట్టి ఇచ్చేసాడు తీసుకున్న వ్యక్తి ఏంటంటే తీసేసుకున్నాడు అది ఎవరు చెక్ ఏంటి అనేటువంటి తీసుకోవాలి అంటే ఇప్పుడైతే మనకి ఏం జరుగుతుందంటే సార్ నేమ్ ఇస్తుంది చెక్ పూర్వకాలం చెక్స్ మీద ఏంటంటే ఏ నేమ్ ఉండేది కాదు అది ఎవరు చెక్కో తెలియదు తీసుకొచ్చేవారు ఒక చెక్ మీద వేరే ఒకటి సంతకం పెట్టి ఇచ్చేసారు అది కూడా ఎవరిదైతే చెక్కో వాళ్ళు బాధ్యులు సంతకం ఇప్పుడు నిజంగా భార్య పేరు మీద ఉన్న చెక్ మీద భర్త సంతకం పెట్టి ఇచ్చేసాడు ఇప్పుడు ఎవరు లాస్ ఎవరు మామూలుగా ఏంటంటే శిక్షార్లు అవుతారంటే భార్య శిక్షార్లు అంచేత మన చెక్ బుక్ అనేటువంటిది ఒక చెక్ అనేటువంటిది బయటికి వెళ్ళడం అనేటువంటి చాలా ప్రమాదకరం చాలా జాగృతగా తీసుకోవాలి అయితే ఇప్పుడు మీరు చెప్పిన విధానం ప్రకారం చెక్ వాలిడిటీ 3 మంత్స్ 3 మంత్స్ కానీ ఈ ప్రామిసరీ నోట్ తో పాటు ఎంటీ చెక్స్ ఇచ్చేస్తారు ఈ మధ్య జరిగేది ఎంటీ ప్రామిసరీ నోట్ ఎంటీ చెక్ ఎంటీ చెక్ యాక్చువల్గా ఏంటంటే యాజ్ పర్ లీగల్ గా అయితే అది కరెక్ట్ కాదు ఒక అప్పు తీసుకున్నప్పుడు అప్పుకు సంబంధించినటువంటి అమౌంట్ మెన్షన్ చేయాలి డేట్ మెన్షన్ చేయాలి ఎవరు ఎవరికి ఇస్తున్నారో మెన్షన్ చేయాలి ఒక ఇద్దరు సాక్షులు ఉండాలి ఈ చెక్ పూర్తి చేసినటువంటి వ్యక్తి ఎవరైతే నోట్ రాస్తున్నారో నోట్ రాసినటువంటి వ్యక్తి ఉండాలి ఎవరైతే తీసుకుంటున్నారో అతను సంతకం చేయాలి ఇదంతా ప్రొసీజర్ జరగాలి అదేమి జరగదు అదేమి జరగదు ఎందుకంటే జరిగితే దాని ప్రకారమే కోర్టుకు వెళ్ళాల్సిన పరిస్థితి కానీ ఇప్పుడు ఏం చేస్తున్నారంటే ఎంటీ చెక్స్ ఎంటీ నీకు ఇస్తాను నువ్వు ఎన్ని లక్షలు కావాలి 10 లక్షలు పెట్టుకోవాలి కానీ ఏంటంటే నాకు 4 ఎంటీ నోట్లు ఓ 4 ఎంటీ చెక్లు ఇవ్వాలి అది యాక్చువల్గా చాలా ప్రమాదం కానీ అప్పు తీసుకునేటువంటి వ్యక్తి చాలా అవసరం ఒక మ్యారేజ్ ఏదో పెట్టుకుంటాడు అతను తప్పదు ఇతనే అనుకుంటాడంటే సరే ఇచ్చేద్దాం పోయిందే ఉంది మనకు ఎలాగా ఒక నెల తర్వాత 2 నెలల తర్వాత డబ్బులు వచ్చేస్తాయి కదా మనం వెంటనే తీర్చేసి తెచ్చేసుకుందామని అనేటువంటి ఆలోచనలు ఇతను కూడా ఏంటంటే సంతకం పెట్టి ఇచ్చేస్తాడు జనరల్గా జరిగిపోతే ప్రాబ్లం లేదండి కానీ ఏంటంటే ఒక్కొక్కసారి జరగకపోవచ్చు మనం అంచనా వేసింది ఒకటి జరిగేది వేరే అవుతుంది అటువంటి సందర్భాల్లో ఏమవుతాయంటే ఇది ప్రమాదంగా అవుతాయి వాళ్ళు ఏం చేస్తారు ఇవ్వాల్సినటువంటి అమౌంట్ కంటే ఎక్కువ వాళ్ళు డిమాండ్ చేస్తూ కేసులు వేస్తూ ఉంటారు ఇది జనరల్గా మాకు జరిగాయి ఎవరో పట్టుకుని వస్తారు నోటీసు మేము అడుగుతాం మీ దగ్గర అప్పు తీసుకున్నాం కరెక్టే కదా కానీ అంత అమౌంట్ తీసుకోలేదు మేము తీసుకునే అమౌంట్ తక్కువ వడ్డీతో చూసిన ఇంత అవుద్ది కానీ అంత ఇచ్చారంటే మేమే చెప్తాం మీరు ఇవ్వడం లేదు కాబట్టి ఏంటంటే ఎక్కువ వేస్తే ఇప్పుడైనా సరే ఏంటంటే మీరు లైన్లోకి వస్తారన్న దానికోసం ఏంటంటే వాళ్ళు ఎలా చేశారు మేము ఒరిజినల్గా వెళ్ళి మాట్లాడుకోండి మన సరే మనం మీరు ఇచ్చింది ఎంత వడ్డీ ఇంత అయింది నేను ఇస్తానంటే వాళ్ళు ఒప్పుకుంటారు మిమ్మల్ని కేవలం ఏంటంటే ఒక రకంగా డబ్బులు ఇవ్వడం లేదు కాబట్టి బెదిరించుకోవడం కోసం ఈ రకంగా చేశారని మేమే చెప్తాం మా దగ్గరికే క్లయింట్ వచ్చాడు అప్పుడు మేము కూడా అదే సజెస్ట్ చేయాలి కంపల్సరీగా ఏంటంటే దాని ప్రకారం అవతల వ్యక్తి ఎంత తొందరగా బెదిరి డబ్బులు కడతారు అనేటువంటి దాని ప్రకారం చేయాలి అంచేత ఏంటంటే ఒక చెక్ మీద మాక్సిమం 8 లక్షలు రాసుకోవచ్చు అంటే అది దానికి ఇంత లిమిట్ అనేది లేదు ప్రామిసరీ నోట్కి లిమిట్లో చాలా మంది ఏంటంటే ఎంత లిమిట్ అని అడుగుతారు లిమిట్ అనేటువంటిది లేదండి కానీ ఏంటంటే ఎంతైనా రాసుకోవచ్చు లిమిట్ లేదు ఎంతైనా జరగవచ్చు అప్పు 1 కోటి రూపాయలు కూడా రాసుకోవచ్చు కానీ ఒకటి విషయం ఆ 1 కోటి రూపాయలు మీకు ఎక్కడి నుంచి వచ్చినాయి అని రేపు కోర్టుకు చెప్పగలగాలి నాకు 1 కోటి రూపాయలు ఒక వ్యక్తి నేను అప్పు ఇచ్చాను అతను నాకు తీర్చట్లేదని కోర్టుకు వెళ్తాను దానికి సంబంధించి సివిల్ కేసు అని చెప్పాను కదా చెక్ ఈ యొక్క ప్రామిసరీ నోట్ కేసులో కోర్టు ఫీజు కట్టాలి అక్కడ సివిల్ కేసులో మామూలుగా ఏంటంటే తీసుకోదు దానికి ఒక ఫీజు కట్టి మనం ఏంటంటే ఎదురుకెళ్ళం రేపు వాళ్ళ లాయర్ గారు వాళ్ళు అడుగుతారు 1 కోటి రూపాయలు నువ్వు అతనికి ఇచ్చేవంటే అసలు నీ 1 కోటి రూపాయలు ఎక్కడిది నువ్వేం చేస్తుంటావు ఏదో నేను చిన్న ఉద్యోగిని
చిన్న వ్యాపారస్తుడు ఏంటంటే కోటి రూపాయలు మామూలుగా ఏంటంటే అప్పు ఇచ్చేటువంటి స్థితి అనేటువంటి ఉంటుంది కదా, అలాంటివి కూడా మనం ఏంటంటే ఆలోచన అంటే ఇప్పుడు ఇచ్చేటువంటి వాళ్ళు కూడా ఇప్పుడు నమ్మే పరిస్థితి ఉండాలి ఆలోచించుకో. లేకపోతే ఏంటంటే ఇప్పుడు కొత్తగా కూడా మీకు చెప్తున్నాను అంటే ఈ అప్పులు ఇచ్చేటువంటి వాళ్ళకి కూడా ఏంటంటే ఈ సిటీ కేబుల్ ద్వారా వచ్చే సలహా ఎంత పడితే అంత మీరు ఏంటంటే వేసేయద్దు. మోడీ గారు డిమానిస్టేషన్ తర్వాత ఏమైందంటే ప్రతి ట్రాన్సాక్షన్ రికార్డెడ్, ప్రతి ట్రాన్సాక్షన్ రికార్డెడ్. నిజంగా మీరు రేపు వాళ్ళు అడుగుతారు సరే మీకు ఎలా వచ్చింది, ఒక ఆస్తి అమ్మాం సరే అమ్మిన ఆస్తిని డాక్యుమెంట్ తేగలరా, లేదు అంటే అబద్ధం ఆడుతున్నట్లే ఇక్కడ, లేదు నాకు వేరే రకంగా వచ్చింది గిఫ్ట్ వచ్చింది, మరి గిఫ్ట్కి కూడా ట్యాక్స్ కట్టాలి, మీరు కట్టారా, మరి ఇంత ఆదాయం మీకు ఉన్నప్పుడు మీరు ఇన్కమ్ ట్యాక్స్ పే చేస్తున్నారా, మీ ఇన్కమ్ ట్యాక్స్ రిటర్న్స్ కోర్టుకి ఇవ్వగలరా, ఇవన్నీ అడుగుతారు, అవన్నీ చూపించాల్సిన పరిస్థితి. నిజంగా అది ఒప్పుకుంటే కోర్టు ఒక్కొక్కసారి ఏంటంటే ఇన్కమ్ ట్యాక్స్ డిపార్ట్మెంట్ డైరెక్ట్గా అడగచ్చు, లేకపోతే ఇన్కమ్ ట్యాక్స్ డిపార్ట్మెంట్ కూడా రాయొచ్చు, మరి ఈయనకి ఇంత ఆదాయం ఉందంటే అసలు ఈయన దగ్గర మీరు ఏమైనా కట్టించుకున్నారంటే వాళ్ళు మొదలవుతారు ఎక్కడి నుంచి, ప్రతి సంవత్సరం ఏంటంటే మనకు వాళ్ళు ఫైన్ వేసుకుంటారు రెడీ అయిపోతూ ఉంటారు. అంచేది ఇప్పుడు చాలా జాగ్రత్తగా ఉండాలి, ప్రతి ట్రాన్సాక్షన్ కూడా ఇచ్చేటువంటి విషయంలో పుచ్చుకునేటువంటి విషయం చాలా జాగ్రత్తగా ఏంటంటే ఇవ్వాలి. దాని ప్రకారం ఏంటంటే ఇది ముఖ్యంగా ఏంటంటే ఇప్పుడు మనకి గవర్నమెంట్ ఎంప్లాయీస్ చేయడానికి కూడా లేదు, అది కూడా ఆలోచించాలి. చాలామంది ఏంటంటే వడ్డీ వ్యాపారాలు చేస్తున్నారు, అది కూడా ఒక రకంగా ఏంటంటే ఎవరి పేరు మీద పెడుతూ చేస్తూ ఉంటారు, కానీ ఈ రోజులు అవి కూడా ప్రమాదం అవుతున్నాయి. గవర్నమెంట్ ఎంప్లాయీస్ కూడా చాలామంది అప్పులు తీసుకుంటున్నారు, అప్పులు తీసుకుని ఏంటంటే చెక్కులు విపరీతంగా ఇచ్చేస్తున్నారు, ఇచ్చేసినప్పుడు కూడా ఏంటంటే నేను నిజంగా అది క్రిమినల్ కేసు, అది కానీ కోర్టులో శిక్ష పడితే ఉద్యోగం కూడా పోయేటువంటి పరిస్థితి. ఇక్కడ ఒక చిన్న డౌట్ చెప్పండి, చెక్ మన 3 నెలల వ్యాలిడిటీ, దాని మీద డేట్ వేయకుండా ప్రామిసరీ నోట్తో పాటు ఇచ్చేస్తున్నాం మనం. యాక్చువల్గా వీళ్ళు క్లెయిమ్ చేసుకునేటప్పుడు డేట్ వేసుకుంటారు, ఈ లోపల వీళ్ళు అకౌంట్ క్లోజ్ చేసేసుకున్నారు, మనకి చెక్ ఇవ్వగానే క్లోజ్ చేసుకున్నారు. ప్రామిసరీ నోట్ అంటే 3 ఏళ్ళు ఉంటుంది కాబట్టి ఈ 3 ఏళ్ళు ఎష్యూరెన్స్ కోసం ఒక చెక్ ఇచ్చారు, కానీ వీళ్ళు వెంటనే క్లోజ్ చేసేసుకున్నారు, వీళ్ళు డేట్ తర్వాత వేస్తున్నారు, ఇది క్లోజ్ ఎప్పుడైపోయింది, అలాంటి సందర్భంలో కేసు పట్టిస్తుంది? పట్టిస్తుందని చెప్పాను కదా మీకు, అది అకౌంట్ క్లోజ్డ్ అని ఇస్తారు, అకౌంట్ క్లోజ్ నమ్మించి మోసం క్లోజ్ అయిపోయింది, కానీ చెక్ ఇప్పుడు యూజ్ చేస్తారు అంటే ఇంతకు ముందు అదే మీరు అన్నది ఏంటంటే చెక్ డేట్కి దీనికి తేడా అవి కొన్ని ఓకే, అది మీరు అడిగింది చాలా మంచి పాయింట్. మీకు చెప్పాను కదా ఇందాక ఏం చెప్పానంటే 90% అయినా ఒక 10% వదిలేసాను, ఆ 10% ఏంటంటే చెక్ బౌన్స్ కేసు ఫెయిల్ అవుతాం అంటే టెక్నికల్ పాయింట్స్. ఇప్పుడు మీరు అడిగింది కూడా చాలా మంచి ప్రశ్న. యాక్చువల్గా 2017 జరిగిన ట్రాన్సాక్షన్, 2018 అకౌంట్ క్లోజ్ అయింది, 2019 ఏంటంటే ఇతను క్లెయిమ్ చేస్తాను చేశాడు, చేసినప్పుడు ఏంటంటే ఆటోమేటిక్గా అక్కడ దొరుకుతాడు. ఎందుకు దొరుకుతాడంటే నాకు చెక్ ఇచ్చాడు అక్కడ, అంటే అతను కూడా ఒక ఆధారం, క్లోజ్ చేసిన చెక్ ఇవ్వచ్చుగా, అకౌంట్ క్లోజ్ చేసి అది నాకు, ఎందుకంటే క్లోజ్ చేసినప్పుడు బ్యాంక్స్ కూడా ఏంటంటే చేయాల్సిన పనులు ఏంటంటే ఆ చెక్ బుక్స్ దానికి సంబంధించినటువంటి అన్నీ కూడా రిటర్న్ తీసుకోవాలండి, కానీ తీసుకోకపోవడం వల్ల ఏంటంటే ఇతని దగ్గర చెక్ బుక్ ఉండిపోతుంది. ఇతను కూడా మరి ఇంటెన్షన్ మోసం ఉంది, ఇక్కడ అటు ఉంది ఇటు ఉంది, మీరు అన్న టెక్నికల్ పాయింట్స్లో ఇక్కడ కూడా ఏంటంటే క్లోజ్ అయిపోయినటువంటి అకౌంట్ చెక్ ఇస్తున్నాడు, అది కూడా తప్పే, అది కూడా ప్రమాదకరమైనటువంటి విషయం. దాంతోపాటు ఏంటంటే మన చెక్ ఒక్కొక్కసారి మిస్యూజ్ అవుతాయి, అంటే మనకు తెలియకుండానే చెక్ బయటకు వెళ్ళిపోవడము, అంటే సంతకం ఎప్పుడు కూడా ఒక్కటే చెప్తున్నాను, చెక్ బుక్ అనేటువంటిది చాలా పర్ఫెక్ట్గా మెయింటైన్ చేసుకోవాలి. మనకి ఒకప్పుడైతే చెక్ బుక్లో 2 లీవ్స్ ఇచ్చేవాడు, ఈ చెక్ ఎవరికి ఇస్తున్నాం, ఏ డేట్ ఇస్తున్నాం అంటే దీని మీద ఇన్ఫర్మేషన్, ఇప్పుడు లేదు. ఇప్పుడు ఏంటంటే బ్యాంక్స్ కూడా డైరెక్ట్ చెక్ వేస్తున్నారు తప్ప దాన్ని రాసుకునేది ఇవ్వట్లేదు. ఎప్పుడు కూడా ఏంటంటే కొంతమంది ఏం చేస్తారంటే ఎంప్టీ చెక్స్ మీద సంతకాలు పెట్టుకుని ఉంచుకుంటారు, ఏ ట్రావెల్ చేస్తున్నప్పుడు లేకపోతే ఏదో ఆఫీస్లో మిస్సేజ్ అయిపోయింది, మిస్ అయిపోయింది, అది చాలా ప్రమాదకరం. దాన్ని ఎవరైనా సరే ఏంటంటే దాన్ని దొరికినా లేకపోతే కావాలని వాళ్ళు ఏంటంటే దాన్ని మనకి బ్యాంక్లో ప్రొడ్యూస్ చేసి బౌన్స్ అయితే దాని మీద క్రిమినల్ కేసుకు వెళ్ళేటువంటి అవకాశం ఉంది. అంచేత ఏంటంటే ఒకవేళ నిజంగా ఇలా జరిగింది మన చెక్కే మిస్ అయిపోయింది, వెంటనే మనం చేయాల్సిన పని ఏంటంటే ఆ చెక్ మిస్ అయినటువంటి విషయం పోలీస్ స్టేషన్లో కంప్లైంట్ రాసిచ్చారు, వాళ్ళు ఒక ఎఫ్ఐఆర్ వేసి మనకి ఆ చెక్ దొరకలేదు అనేటువంటిది ఏంటంటే ఒక కాపీ ఇస్తారు మనకి, అది బేస్ చేసుకుని ఎవరికి ఇవ్వాలంటే ఆ ఇష్యూ చేసినటువంటి బ్యాంక్ మేనేజర్కి అది మనం ప్రొడ్యూస్ చేస్తే ఆయన ఏం చేస్తారంటే ఆ చెక్ని బ్లాక్లో పెడతారు. ఒకవేళ ఎప్పుడన్నా ఆ చెక్ కానీ ఈ బ్యాంక్కి వచ్చిందనుకోండి వెంటనే మేనేజర్కి తెలిసిపోద్ది, వెంటనే నేను ఓపెన్ చేస్తాడు పలానా చెక్ నెంబర్ ఏంటంటే బ్లాక్ అయ్యింది కాబట్టి ఈ చెక్ నెంబర్ అనేటువంటిది హానర్ అవ్వదు ఇక్కడ, అప్పుడు మనం సేఫ్ సైడ్. నెక్స్ట్ ఎవరైతే చెక్ పంపారో కూడా మనకు ఆధారం అనేటువంటిది దొరుకుతుంది. అందుచేత ఏంటంటే చాలా జాగ్రత్తగా ఉండాలి, ఈ ప్రామిసరీ నోట్లు వీటి విషయానికి వచ్చేటప్పటికి అవి పాడేసుకోవడం ఇవన్నీ జరిగితే మాత్రం వెంటనే ఏం చేయాలంటే త్రూ పోలీస్కి ఇంటిమేషన్ ఇవ్వాలి,
సంబంధిత బ్యాంక్ కూడా ఏంటంటే ఇంటర్నేషనల్ వాల్యూమ్ జరుగుతుంది. సాధారణంగా ఈ చెక్కులు ఇచ్చేటప్పుడు ప్రధానంగా తీసుకోవాల్సిన జాగ్రత్తలు అని చెప్పారు. అదే అప్పిచ్చిన వాళ్ళు ఏ కాగితాలు ఏ విధంగా తీసుకుంటే వాళ్ళకి ఇష్యూరెన్స్ బాగుంటుంది. ఓకే సార్, అప్పు అనేటువంటి ఇచ్చేటప్పుడు కంపల్సరీగా ఏంటంటే మేమైతే ఏం చెప్తామంటే దాని ప్రామిసరీ నోట్ ఉంటాయి. అదేంటి, ఓన్లీ వాళ్ళిద్దరి మధ్యన జరిగిన ట్రాన్సాక్షన్ డబ్బు ఇచ్చారు తీసుకున్నారు ప్రామిసరీ నోట్. ఆ ప్రామిసరీ నోట్ కూడా ఏం చెప్తామంటే దాన్ని ఫిల్ చేసేసుకోవాలి. ఒక ట్రాన్సాక్షన్ పర్ఫెక్ట్గా ఫిల్ అయిపోవాలి. ఓకే, డేట్ మెన్షన్ చేయాలి, అమౌంట్ మెన్షన్ చేయాలి, ఇంట్రెస్ట్. ఇక్కడ మీకు ఒక విషయం చెప్తాను, ధర్మ వడ్డీ బ్యాంక్ వడ్డీ అంటాం కదా, అది రూపాయి రూపాయినారు రెండు. కోర్ట్ యాక్సెప్టెన్సీ కూడా రెండు రూపాయల లోపు వడ్డీని యాక్సెప్ట్ చేస్తుంది. కానీ మనం దాటి అసలు ఎటువంటి పరిస్థితుల్లో కోర్టుకి ఈ వడ్డీ అని చెప్పడం లేదు. నిజంగా అలాగే వేస్తే ఏంటంటే అది అసలు కోర్టు ఒప్పుకోదు, అది ఒక రకంగా నేరం కూడా. అంటే వడ్డీ వ్యాపారం కూడా ఏంటంటే ధర్మ వడ్డీ అని ఎందుకంటారంటే ఎదరు వ్యక్తికి అవసరం కాబట్టి మన డబ్బు ఇచ్చి అతని నుంచి మరి మన డబ్బు అక్కడ ఉంటున్నప్పుడు ఏంటంటే మనం ఎంతో కొంత ఆశించాలి కాబట్టి దాన్ని వడ్డీ అన్నాం మనం. సందర్భం వచ్చింది కాబట్టి రోజువారీ వడ్డీ కార్యక్రమాలు కూడా జరుగుతున్నాయి సమాజంలో, దానికి ఎంత లేఖాలిటీ ఉంటుంది? అవి యాక్చువల్గా చూసుకున్నట్లయితే లీగల్గా ఏంటంటే అవి కరెక్ట్ అయినటువంటిది కాదండి. అది మన టెండర్ బిజినెస్ అంటారు, అది వడ్డీ ప్రకారం లెక్కేస్తే 10 రూపాయలు వడ్డీ పడుతుంది సార్. అది చాలా ప్రమాదకరమైనటువంటి, అంటే షార్ట్ టైంలో విత్ ఇన్ షార్ట్ టైంలో తీర్చేసుకుంటే పర్లేదు. అంటే యాక్చువల్లీ ఎలా చేస్తారంటే మీకు చెప్తాను, మీకు 10,000 రూపాయలు అప్పు తీర్చుకున్నాం, వాడు ముందే వడ్డీని తీసేసుకుని అంటే ఎంత 1,000 రూపాయలు తీసేసుకుని కేవలం 9,000 మాత్రమే మనకి ఇస్తారు. 9,000 ఇచ్చి 10,000 రాయించుకుంటారు, రాయించేసుకుంటారు. మనతో ఏంటంటే 10,000కి రాయించుకుంటారు, 9,000 మాత్రం ఇస్తారు. మళ్ళీ మనం కట్టేటప్పుడు దాని మంత్లీనా లేకపోతే డే లేకపోతే వీక్ ఇలా ఉంటాయి. అంటే పేమెంట్స్ కూడా ఎలా ఉంటాయంటే కొందరు డైలీ వచ్చి కట్టించుకుంటారు, అంటే వ్యాపారస్తులు చిన్న చిన్న వ్యాపారస్తులు వాళ్ళకి ఆ 10,000 చాలా గొప్ప, ఆ 10,000 పెట్టి వ్యాపారం చేసుకుంటారు. డైలీ కట్టుకునే వాళ్ళు ఉంటారు, కొంతమంది వీక్స్. అంటే ఈ మనకి ఎక్కువ సంతలు దొరుకుతాయి తెలుసు కదా, సంతల్లో కూడా వీళ్ళు వెళ్ళి దుకాణం వేసుకోగానే ఆడు రెడీ, వీడు అమ్మింది అమ్మినట్టు ఆడు కట్టాలి. అది వీక్లీ ఎంప్లాయీస్ కూడా తీసుకుంటున్నారు సార్ ఈ రోజు మంత్లీ. అవి ఎంత దారుణమైనటువంటి స్థితికి వచ్చిందంటే అండి, వీళ్ళ ఏటీఎం కార్డ్స్ వీళ్ళ దగ్గర ఉంటలా, వాడికి ఇచ్చేస్తున్నారు, వాడి అమౌంట్ తీసుకోగా మిగిలిన ఏంటంటే వీళ్ళు తీసుకోవాలి. ఎంత దారుణమైన స్థితికి వచ్చేసరి చూస్తుంది. అంటే అప్పు చేయొచ్చు కానీ ఇంత ప్రమాదకరమైనటువంటి అప్పులు అనేటువంటిది, ఇంత వడ్డీ అనేటువంటిది కూడా చేయకూడదు. సందర్భం వచ్చింది కాబట్టి ఎంప్లాయీస్ కార్డులు ఇచ్చేస్తున్నారా, బయట వ్యక్తులు భూములు డైరెక్ట్గా రిజిస్ట్రేషన్ చేసేస్తున్నారు. అది మీకు మళ్ళీ ఏంటంటే అదొక అప్పు విధానం వేరు. ఇప్పటివరకు చెప్పుకుంది ఏంటంటే డైరెక్ట్ అప్పుకుని చెప్పుకున్నాం, ఎలాగంటే మనం అప్పు తీసుకుని ప్రామిసరీ నోట్ సిస్టమ్. అంటే ఇంకో సిస్టమ్ ఏంటంటే, ఇది పురాతన కాలం నుంచి ఉన్నది, తాకట్టు పెట్టి అని చెప్పుకున్నాం కదా సార్. ఆ విధంగా ఏంటంటే మనకి స్థిరాస్తులు చరాస్తులు ఉంటాయి. స్థిరాస్తులు అంటే పొలాలు ఇళ్ళు, ఇవి స్థిరాస్తులు. చరాస్తి అంటే మళ్ళీ బంగారం చరాస్తి. అవి ఎలాగే మనం ఏంటంటే తాకట్టు పెట్టుకుని బ్యాంకుల ద్వారా లేకపోతే అది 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 కూడా తెచ్చుకునేవాళ్ళు. దానికి అక్కడ డాక్యుమెంటేషన్ ఉండదు, జస్ట్ మనం పెట్టాం దాని ఒక కాగితం మాత్రం రాసిస్తారు. బ్యాంకులను ఎంత చిన్న స్లిప్ ఇస్తారు తప్ప దానికి ప్రామిసరీ నోట్లు ఏమి ఉండవు. ఎందుకంటే ఒకవేళ మనం కట్టకపోతే ఏం ప్రాబ్లం లేదు, వాళ్ళు ఏం చేస్తారంటే దానికి మనకు నోటీస్ ఇష్యూ చేసి వేల వేసేస్తారు, వాళ్ళు సరిపోతుంది బట్టి. కానీ స్థిరాస్తి విషయానికి వచ్చేటికి ఈ పొలాలు ఇవన్నీ ఏంటంటే మనం తనఖా పెట్టి ఒక అంటే తనఖాలు కూడా రెండు రకాలు, ఒక పేపర్ మీద రాసుకుంటారు కొంతమంది, రాసుకుని ఏంటంటే డబ్బులు ఇస్తారు, మళ్ళీ ఆ డబ్బులు తిరిగి చెల్లించినప్పుడు ఇది క్యాన్సిల్ చేసేస్తారు. కానీ తనక రిజిస్టర్డ్ తనక అన్రిజిస్టర్డ్ డాక్యుమెంట్ కానీ రిజిస్టర్డ్ ఉంది, రిజిస్టర్డ్ తనక ఉంది. మనం అన్రిజిస్టర్డ్ చేయడం వల్ల కూడా దానికి వాల్యూ ఉంటుంది అంటే నమ్మకం అంతే. కానీ యాక్చువల్గా మరి అది నిలబడేటువంటి అవకాశం దాని చేత ఎక్కువగా ఏం జరుగుతుందంటే మనకి రిజిస్టర్డ్ తనక ఎక్కువ తీసుకుంటారు. ఆ రిజిస్టర్డ్ తనకలు పలానా ఆస్తిని పలానా వ్యక్తికి తనఖా పెట్టి అతని నుంచి నేను డబ్బు తీసుకుంటున్నట్టు, దానికి ఒక టైం పీరియడ్ కూడా పెడతాడు, 1 ఇయర్లోనే 2 ఇయర్స్లోనే తీర్చి వేస్తాను అనేటువంటిది పెట్టి వీళ్ళిద్దరి మధ్యన జరిగిన ట్రాన్సాక్షన్ ఇక్కడ తనఖా రిజిస్ట్రేషన్ జరుగుతుంది. ఈ తనఖా రిజిస్ట్రేషన్ ఎందుకు చేస్తున్నాము అంటే ఆ యొక్క రిజిస్టర్ ఆఫీసులో ఈ ఆస్తి మీద తనఖా రిజిస్ట్రేషన్ ఉంటే అమ్మడం కొనుగోడు అనేటువంటి జరగదు. ఇక్కడ ఈ తనఖా ఫ్రీ చేసే వరకు, దాన్ని రిలీజ్ చేసే వరకు కూడా, ఆస్తిని తనఖా నుంచి రిలీజ్ చేసే వరకు దాన్ని ఎటువంటి పరిస్థితులు అమ్మడానికి కూడా కుదరదు. కాబట్టి మనకు తనఖా రిజిస్ట్రేషన్ అది కొన్నాళ్ళు జరిగింది. కానీ అక్కడ కూడా ఏంటంటే చాలా ఇబ్బందులు అనేటువంటి వచ్చింది. మళ్ళీ తనఖా పెట్టి డబ్బు ఇచ్చినటువంటి వ్యక్తి ఆస్తి డైరెక్ట్గా పొందడానికి లేదు. ఇక్కడ మీకు పొజిషన్ అనేది ఎలా ఉంటుందంటే ఆస్తి ఎవరి పేరు మీద ఉందో వాళ్ళే పొజిషన్లో ఉంటారు, ఇంట్లో వాళ్ళే ఉంటారు, పొలం వాళ్ళే చేసుకుంటూ ఉంటారు. కానీ తనఖాల ఉంది, ఆ వ్యక్తి ఏంటంటే దాన్ని వీళ్ళని ఖాళీ చేయించలేడు, అలానే దీని మీద రైట్ లేదు. ఈ రైట్ కోసం ఏం చేస్తాడంటే కోర్టుకు వెళ్తాడు, కోర్టుకు వెళ్ళి కోర్టు చుట్టూ తిరిగి కొన్ని సంవత్సరాలు తిరిగి రైట్ పొందుతాడు. ఆ రైట్ పొందిన తర్వాత అప్పుడు కోర్టు హ్యాండ్ ఓవర్ చేసుకుని
ఇతనికి రిజిస్ట్రేషన్ చేస్తారు. ఈ ప్రొసీజర్ అంతా ఒక 10 సంవత్సరాలు పట్టొచ్చు, 15 సంవత్సరాలు. మళ్ళీ లోపల వీళ్ళు మళ్ళీ పై కోర్టులుగా తిరిగితే దానికోసం చాలామంది తీసుకుపోయి, ఇప్పుడు కొత్తగా ఏంటంటే కొత్త సిస్టమ్ తీసుకొచ్చారు. అది కూడా ఏంటంటే లీగాలిటీ ఉన్న సిస్టమ్ కాదు. వాళ్ళు ఏమంటున్నారంటే అప్పిస్తారు. ఓకే, అంటే ఇది ఇందులో విసిగి చెందిపోయి కొత్తగా వీళ్ళు ఏర్పాటు చేస్తున్న ఒక మార్గం ఏంటంటే రిజిస్టర్ చేసేయండి, మీ ఆస్తిని మా పేరు మీద రిజిస్ట్రేషన్ చేసేయండి. మళ్ళీ మీరు ఎప్పుడైతే అప్పు తీరుస్తారో మేము ఏంటంటే తిరిగి రిజిస్ట్రేషన్ చేసేస్తాం. అంటే అది రిజిస్టర్ డాక్యుమెంట్లు ఆ విషయం ఎత్తుకోరు, అమ్ము కొనుగోలు కింద రాస్తారు. ఒక సెపరేట్గా ఒక పేపర్ రాసుకుంటారు వీళ్ళు. పెద్ద పెద్ద మనుషులు కూడా మధ్యలో మనకు తెలుసు కదండి, ఇప్పుడు అంతా కూడా ఈ బ్రోకరేజ్ సిస్టమ్ వచ్చినప్పుడు బ్రోకర్స్ని పెడతారు మధ్యలో, వీళ్ళకి కూడా కమిషన్లు రకరకాలు కాబట్టి వీళ్ళు మధ్యలో పెట్టి వీళ్ళు ఏం చేస్తారంటే, అంటే ఇక్కడ కూడా మీరు అనుకోవచ్చు మీరు రిజిస్ట్రేషన్ చేస్తారు కదా ఇంక ఇబ్బంది ఏంటి అనుకోవచ్చు. కానీ ఏంటంటే ఆస్తి అయితే రిజిస్ట్రేషన్ జరిగింది కానీ పొజిషన్ లేదు. పొజిషన్లో సొంత ఆస్తి ఎవరైతే వాళ్ళే ఉంటారు, మళ్ళీ వీళ్ళని ఖాళీ చేయించడం వాళ్ళకి తలనొప్పి కలుగుతుంది. అంచేత ఏంటంటే సెటిల్ చేసుకోవాలి కంపల్సరీగా. ఏంటంటే వీళ్ళు చేసుకోవాలి వాళ్ళు, ఎందుకంటే వాళ్ళకి రావాల్సిన డబ్బు వాళ్ళకి రావాలి, వీళ్ళ ఆస్తి మిగలాలి అంటే వీళ్ళు కూడా మళ్ళీ తిరిగి మళ్ళీ రిజిస్ట్రేషన్. ఇక్కడ పొజిషన్ ప్రాబ్లం, ఎందుకంటే అది ఈ ఆస్తుల ద్వారా స్థిరాస్తుల ద్వారా తీసుకునేటువంటి అప్పుల విషయం. రకరకాలుగా ఈ అప్పులు అనేవి చాలా రూపాంతరాలు చెందిపోతాయి. చాలా అండి, సందర్భం వచ్చింది కాబట్టి కాల్ మనీ కేసులను వింటున్నాం. ఇంత లీగాలిటీ ఉన్నప్పుడు ఈ కాల్ మనీ కేసులు అనేవి కొత్తగా ఎందుకు ఎలా చూపించారు? ఒక టైంలో కాల్ మనీ అన్నారు తప్ప ఇప్పుడు ఏం లేదు. అంటే యాక్చువల్గా చూసుకున్నట్లయితే ఏంటంటే హెరాస్మెంట్ అనేటువంటిది ఉండకూడదు. డబ్బులు ఇవ్వాలి కరెక్టే, ఒక వ్యక్తికి అప్పించాం, ఇవ్వ అడగాల్సిన పరిస్థితుల్లో అడగాలి, అతను ఇవ్వడం లేదు. దానికి సంబంధించి ఒక ఛానల్ ఉంది మనకి, ఇంకా డబ్బులు ఇవ్వడం. ఒక లాయర్ ఫస్ట్ మనకు గుర్తొచ్చేది ఏంటంటే మనకి జబ్బు చేస్తే డాక్టర్ ఎలా గుర్తొస్తాడు, ఇలాంటి ప్రాబ్లం వచ్చినప్పుడు వెంటనే గుర్తొచ్చేది అంటే లాయర్. అతను సలహా తీసుకుని దాని ప్రకారం ప్రొసీజర్ అయిపోయి కోర్టులో అతని మీద వెళ్ళి ఎన్ని చేస్తే ఏ ప్రాబ్లం లేదు. అసలు కాల్ మనీ వల్ల అది ఎలా జరుగుతుందంటే ఇక్కడ అలా కాకోకుండా హెరాస్మెంట్స్ ఎక్కువైపోయినాయి. అంటే ఫిజికల్గా అతని మీద ఏమైనా అటాక్ చేయడం కానీ, లేకపోతే రోజు ఇబ్బంది పెట్టడం, ఇంట్లో వాళ్ళని ఇబ్బంది పెట్టడం, ఇలా రకరకాలైనటువంటివి చేసేటువంటి హెరాస్మెంట్ని ఏంటంటే కాల్ మనీ కింద అన్నారు. అంటే అప్పిచ్చాం కదని అతని యొక్క రైట్స్ని కానీ పర్సనల్ లైఫ్ని కానీ ఇబ్బంది పెట్టేటువంటి హక్కు ఎవరికి లేదు. నువ్వు అప్పిచ్చావు సరే, అతను ఇవ్వడం లేదు, దాన్ని కోర్టుకు వెళ్ళి కోర్టు ఏంటంటే ఎలా చేయాలి కోర్టు డిసైడ్ చేస్తాను అంతే తప్ప. అతను పర్సనల్ అప్పు ఇస్తూ మన కోర్టు ద్వారా వెళ్తే ఏదైనా ఇబ్బంది లేదు మీకు. ఇక్కడ కూడా చాలా జాగ్రత్తగా, సాధారణంగా ఇప్పుడు ఈ ఇష్యూ వచ్చిన తర్వాత అప్పు ఇవ్వడానికి భయపడి వచ్చింది. అది కూడా మీకు ఏంటంటే కోర్టులో ఉన్నటువంటి కేసెస్ కాల్ మనీ కింద రావు. మనం వెళ్తాం పోలీసు వరకు చెప్తాం, సరే ఇలా నేను హెరాస్ చేస్తున్నాను, ఏంటి ఏం హెరాస్ చేస్తున్నాను, నువ్వు ఏం తీసుకున్నావు ఏంటి అనేటువంటి వాళ్ళు అడుగుతారు. కోర్టులో కేసు ఉంది సార్, కోర్టులో కేసు ఉన్నాక ఇంకా అరెస్ట్ చేయడం లేదు. కోర్టులో వన్స్ అతను వెళ్ళిపోయాడంటే ఇంక నీతో ఏంటంటే పర్సనల్గా మాట్లాడడానికి అతను హక్కు లేదు. కోర్టే తెలుస్తుంది, కోర్టు తెలిసే విషయం. మీరు అన్న ప్రకారం ఇందాక ఈ కాల్ మనీ కేసెస్ ఎక్కువ ఏం జరుగుతాయంటే ఈ 10 రూపాయలు వడ్డీలు ఉన్నాయి చూసారు, వాళ్ళు చేస్తారండి. ఇప్పుడు బ్యాంక్స్ ఉన్నాయి, బ్యాంక్స్ కూడా అప్పిస్తున్నాయి. అడిగినంతకాలం బ్యాంక్ కూడా అడుగుద్ది, బ్యాంక్ అడగదంటలేదు. మన తెల్లారి ఫోన్ చేస్తే మామూలు ఫోన్లు చేసి అడుగుతారు, కాల్ సెంటర్స్ నుంచి ఫోన్స్ వస్తాయి, ఇవన్నీ జరుగుతాయి. ఇంకా మనం అప్పటికే రెస్పాండ్ అవ్వకపోతే వాళ్ళు ఏంటంటే వాళ్ళు కూడా త్రూ మళ్ళీ ఛానల్స్ ఏంటంటే మళ్ళీ కోర్టుకు వెళ్తారు, కోర్టు ద్వారా నేను వాళ్ళు హ్యాండ్ ఓవర్ చేసుకుని అది ప్రొసీజర్. అంతే తప్ప ఏంటంటే ఒక వ్యక్తి యొక్క పర్సనల్ లైఫ్ని కానీ మనం భంగపరచడం అనేటువంటిది ఏంటంటే మన హక్కు లేదు అలా చేసేటువంటి కేసెస్. మీరు అన్నారు కాల్ మనీ కేసెస్ వల్ల ఏంటంటే కొంతమంది ఇచ్చేటువంటి వాళ్ళు ఎవరు భయపడతారండి, ఇచ్చేటువంటి వాళ్ళు తప్పుడు మార్గంలో అప్పులు ఇచ్చేటువంటి వాళ్ళే భయపడతారు. అర్థమైంది? ఇప్పుడు మొత్తం మార్గం ఏది పోలేదు. అంచేత ఏంటంటే దాన్ని మనం ఆల్రెడీ తీసుకున్నాం అన్నటువంటి అక్కడ ఉంది అతని దగ్గర. కొంతమందికి ఏంటంటే అసలు ఈ కాల్ మనీ అనేది ఏమైనా ఒక కొత్త చట్టం ఏమో, డబ్బులు ఇచ్చిన వాళ్ళు ఏమీ చేయలేరేమో, ఈ భావన కూడా సమాజంలో కొంతమంది వచ్చింది. అంతే మళ్ళీ వచ్చింది కానీ మీకు ఫస్ట్లోనే అలాంటి. ఇప్పుడు మేము యాక్చువల్గా చెప్తున్నాను మాకు తెలిసి ఏంటంటే కాల్ మనీ కేసెస్ రిజిస్టర్ అయ్యి ఎఫ్ఐఆర్ కేసెస్ చాలా తక్కువ ఉన్నాయి. అంతే అది ఒకవేళ కాల్ మనీ పెట్టేస్తే మనం డబ్బులన్నీ ఎగ్గొట్టేయచ్చు అనేటువంటిది కూడా చాలా మందికి అపోహ వచ్చింది. పోలీసులు కూడా ఏం చెప్పారంటే కౌన్సిలింగ్ చేసి అలా కాదమ్మా, మేము చెప్తాం అతను నిన్నేం హెరాస్ చేయడు, ఇవ్వాల్సిన డబ్బులు కరెక్ట్గా ఇచ్చేసి ఇచ్చేసుకోవాలి. అతను కూడా ఏం చెప్తాడు, నువ్వు ఒకవేళ నీకు డబ్బులు రావాల్సి ఉంటే నువ్వు ఏం చేస్తావంటే మీ లాయర్ కానీ పెట్టుకుని కోర్టుకు వెళ్ళి మీరు అలా చేసుకో తప్పటి నుంచి ఇంటికి వచ్చి. అంటే ఇక్కడ జరిగేది ఏంటంటే కాల్ మనీ కేసెస్ అండి, కొంతమంది అతన్ని ఎంత అవమానపరిస్తే అంత తొందరగా తీరుస్తాడు, రోడ్డు మీద పెట్టి. మనం కూడా ఏంటంటే ఎవరైనా డబ్బులు ఇవ్వాలనుకోండి, గక్కలు కేకలు వేయడం, ఇళ్ళకెళ్ళి గొడవలు చేయడం, అక్కడ ఉన్నటువంటి సామాన్లు తీసి బయట వేయడం, ఆడవాళ్ళను ఏంటంటే రకరకాలుగా హెరాస్, ఎన్ని ఇప్పుడైతే చాలా ప్రమాదం.
ఎందుకంటే ఉమెన్ హెరాస్మెంట్ అనేటువంటిది బర్నింగ్ టాపిక్ ఇండియాలో. అలాంటిది కానీ ఒకవేళ వీళ్ళు కూడా ఉంటారంటే ఇప్పుడు ఎగ్గొట్టేటువంటి కూడా ఏం చేస్తారంటే అక్కడ పాపం నిజంగా ఏం జరగదు, అతను ఇంటికి వెళ్ళి ఏదో డబ్బులు అడిగాడు, ఇక నువ్వు వెళ్తావు వెళ్ళవా, నువ్వు వెళ్ళలేదంటే మావిడితో కేసు కట్టిస్తా, మావిడిని ఎలా చేసావు అలా చేసావు అని కేసు పెట్టిస్తా అని అంటే ఇటువైపు కూడా అటువైపు కూడా తప్పులు ఉన్నాయండి. నిజంగా అతనికి ఎలా రిక్వెస్ట్ చేసుకుని టైం తీసుకోవడం అలా చేయాలి తప్పని వచ్చింది. ఏదైనా సరే మీరు అప్పు తీసుకోవడం పుచ్చుకోవడం ఇచ్చుకోవడం వరకే మీకు సంబంధం. ఇలా డిస్ప్యూట్ వచ్చినప్పుడు డిస్ప్యూట్ అనేటువంటిది మన చేతిలో లేదు, అది తేల్చాల్సింది ఎవరంటే కోర్టు. ఆ కోర్టు ఎలా తెలుస్తే అలా దాని ప్రకారం అంటే ప్రొసీడ్ అవ్వాలి. థ్యాంక్ యూ దర్గా శ్రీనివాస్ గారు, చాలా మంచి విషయాలు. సాధారణంగా అప్పించేటప్పుడు మనకు ఉన్నటువంటి దాదాపు అన్ని సందేహాలు మీ ఎంట్రీతో నివృత్తి అయ్యాయి అనుకుంటున్నాను నేను. థ్యాంక్ యూ సార్. దీనికి సంబంధించి ప్రేక్షకుల నుంచి కూడా ఫోన్ల ద్వారా వాళ్ళు తెలియపరుస్తున్నారు. ఇటువంటి సందర్భం వచ్చినప్పుడు న్యాయ వేదికలో మరొక అంశం ద్వారా మనం వాళ్ళ ముందుకు వెళ్ళినప్పుడు ప్రేక్షకుల ముందుకి తప్పకుండా వాటిని కూడా మనం డిస్కస్ చేసే అవకాశం ఉంటుంది. మీరు న్యాయపరంగా, ఎందుకంటే చట్టం అనేది మనిషికి చాలా ఒక ప్రాణం లాంటిది, అది ఇటువంటి విషయంలో చట్టం మీద అవగాహన కలిగి ఉంటే ఒక మంచి సమాజం ఏర్పడడానికి అవకాశం ఉంటుంది. ఈ క్రమంలో న్యాయవేదిక కార్యక్రమం ద్వారా ప్రజల్ని చైతన్యపరుస్తున్నారు. మీకు ప్రత్యేకించి సిటీకే తరఫున ప్రత్యేక ధన్యవాదాలు తెలియజేస్తాం. వచ్చే వారం మరొక అంశంతో ప్రేక్షకులు ముందుకు వెళ్ళాం. థ్యాంక్ యూ సార్.